హాయ్ ఫ్రెండ్స్, అందరికీ గుడ్ మార్నింగ్. ఎలా ఉన్నారు? బాగున్నారా? ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి ఫ్రెండ్స్. ఈరోజు మీ పిల్లలకి లంచ్ ఏం పెట్టారో స్కూల్కి కామెంట్ చేయండి ఫ్రెండ్స్. మా వాళ్ళకి అయితే వెజిటేబుల్ బిర్యానీ చూసారా ఎంత మంచిగా వచ్చిందో, పలుకుగా వచ్చింది కదా. దీనికి కాంబినేషన్గా చికెన్ కర్రీ, వేడివేడిగా పొగలు వచ్చేస్తుంది ఫ్రెండ్స్. మీరేం వండారో కామెంట్ చేయండి. చికెన్లో మీకేమో ఇష్టం కామెంట్ చేయండి ఫ్రెండ్స్. కొంతమందికి తాక్ ఇష్టం, కొంతమందికి బొయ్యిలు అట్లా ఉంటుంది కదా. కామెంట్ చేయండి మీకే కర్రీ ఏ ముక్క ఇష్టమో కామెంట్ చేయండి. ముందరొక్క కామెంట్ చేయండి. చూసారా బాస్మతి బియ్యం ఎంత పలుకు వచ్చిందో, కలర్ఫుల్గా ఉంది కదా. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.